بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، نبينا محمد وعلى آله وصحبه أجمعين. اللهم رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. ލޮބުވެތި އަޚުންނާ އުޚްތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، ރޯދަޔާ އަޚްލާގުގެ އާ ޕްރޮގްރާމަކާއެކުގަ މިއަދުވެސް ހަމަ އަޅުގަނޑު ތިބޭފުޅުންނާ މި ބައްދަލުކޮށްލީ އާ މައުޟޫއަކަށް. އާދެ، ދިރިއުޅުމުގަ އަޅުގަނޑުމެންނަށް ހަމަ ކޮންމެ ދުވަހެއްގެހެން ވެސް ތަކުރާރުވަމުންދާ ކަންކަމުގެ ތެރެއިން ކޮންމެވެސް ކަމަކަށް ހަމަ ދީނީ ގޮތުން އެކަން އޮތް ގޮތް ތިބޭފުޅުންނާ ހަމަޔަށް ހިއްސާކޮށްލުމަށްޓަކާ. އާދެ، އަޅުގަނޑުމެން ނިދަން، ނިދުމުގެ އަދަބުތަކުގެ ވާހަކަތައް އަހަރުމެންނަށް ދައްކާލެވިއްޖެ. އެއާ އެކުގަ އަޅުގަނޑުމެންނަށް ނިދީގަ ހުވަފެން ވެސް އެބަ ފެނޭ. އެމަ އެ ފެންނަ ހުވަފެންތަކާ މެދުގަ ވެސް އަޅުގަނޑުމެން އެބަ ޖެހޭ ސަމާލުވާން. އެ ހުވަފެންތަކާ މެދުގަ ވެސް އަޅުގަނޑުމެން ބަހައްޓަން ޖެހޭ އަދަބުތަކެއް އެބަހުރި. ޢިލްމުވެރިން ބަޔާން ކުރައްވާފަ މިއަންނަނީ، ހުވަފެން އެބަހުރި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން ފެންނަ ތެދު ރަނގަޅު ހުވަފެންތައް، ޝައިޠާނާ އެމީހާޔަށް ދައްކާ ހުވަފެންތައް، އެމީހެއްގެ ހަވާ ނަފްސު އެމީހަކަށް ދައްކާ ހުވަފެންތައް އެބަހުރި. އެހެންކަމާ އެކުގަ ޞާލިޙު ރަނގަޅު އެ ހުވަފެންތަކަކީ އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޞާލިޙު ރަނގަޅު މުއުމިނުންނަށް، އެ މުސްލިމުންނަށް ދައްކަވާ އެއްޗެއް. ހަމަ އެއާއެކުގަ އެ އުފާވެރިކަން ވެސް، އެ ބަޝާރަތްތެރިކަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން އެ އަޅުތަކުންނަށް އެ އިލާހު އެބަ ދައްކަވާ. ކޮންމެއަކަސް ހެޔޮ ރަނގަޅު ހުވަފެނަކީ މިދެންނެވި ފަދައިން މިއަންނަނީ. އެހެންނަމަވެސް ހިތާމަޔާ ކަންބޮޑުވުމާ މިކަންކަމަކީ އެއީ ޝައިޠާނާގެ ފަރާތުން ދައްކާ އެއްޗެއް ކަމުގަ ޢިލްމުވެރިން ބަޔާން ކުރައްވާފަ މިއަންނަނީ. ބައެއްފަހަރަށް ކަންބޮޑުވުންތައް ނުވަތަ އެ ޙަޔާތުގަ އެކުވެރިންނާއެކުގަ އެ އުޅޭ މަންޒަރުތަކާ، ފިކުރުތަކާ، މި ހުރިހާ ކަންތައްތަކެއް އާދެ ފެނިގެން މިދަނީ އޭނަގެ ނަފްސުގެ ފަރާތުން ދައްކާ ކަންތައްތަކެއްގެ ގޮތުގަ. އެހެންކަމާ އެކުގަ ލޮބުވެތި އަޚުންނާ އުޚްތުން، ޞާލިޙު ރަނގަޅު ހުވަފެނަކީ އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން އަންނަ އެއްޗެއް. އެހެންނަމަވެސް ނުރަނގަޅު، އަހަރުމެން ނުރުހޭ ހުވަފެންތަކަކީ އެއީ ޝައިޠާނާގެ ކިބައިން އެ އަންނަ އެއްޗެއްކަން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ބަޔާންކޮށްދެއްވާފަ މިއަންނަނީ. އަބޫ ޤަތާދަ ރަޟިޔަﷲ ޢަންހުގެ ކިބައިން ރިވާޔަތްވެފަ މިއަންނަނީ، އެކަލޭފާނު މި ވިދާޅުވަނީ، سمعت رسول الله صلى الله عليه وسلم يقول، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވި އަޑު ތިމަން އެއްސެވީމޭ، الرؤيا من الله. ޞާލިޙު ރަނގަޅު ހުވަފެނަކީ އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން އަންނަ އެއްޗެކޭ. والحلم من الشيطان. އެމަ ނުރަނގަޅު ނުރުހޭ ހުވަފެންތަކަކީ އެއީ ޝައިޠާނާގެ ފަރާތުން ފެންނަ އެއްޗެކޭ. فإذا حلم أحدكم الحلم يكره فليبصق عن يساره وليستعذ بالله منه فلن يضره. އެމަ ތިމާ ހިތްނޭދޭ ކަންބޮޑުވާ ދެރަވާ ފަދަ ހުވަފެނެއް ފެނިއްޖެ ކަމުގަ ވާ ނަމަ، ތިމާގެ ވާތް ފަރާތަށް މިގޮތަށް ހަދާށޭ. އެފަދައިން ތިބާ ހަދާށޭ، އަދި އަޢޫޛު ކިޔާށޭ. أعوذ بالله من الشيطان الرجيم. أعوذ بالله من الشيطان الرجيم. أعوذ بالله من الشيطان الرجيم. އެގޮތަށް ތިން ފަހަރު ތިބާ ހަދާށޭ. އާދެ، އެހެންވީމަ އެގޮތަށް އެ ހަދާފި ކަމުގަ ވާނަމަ، އިންޝާﷲ އެމީހަކަށް އޭގެން ގެއްލުމެއް ނުލިބޭނެ. އެމަ ނުރަނގަޅު ހިތްނޭދޭ ބިރުވެރި ހުވަފެނެއް ފެނިއްޖެޔާ ދެންމެ މި ބަޔާން ކުރެވުނު ގޮތަށް އެކަން ކުރަންވީ. އެއާ އެކު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން ތިބާ އެ ރައްކާތެރިކަމަށް އެދެންވީ. އިންޝާﷲ އެމީހަކަށް އެ ރައްކާތެރިކަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ދެއްވާނެ. އާދެ، ކޮންމެއަކަސް އަޅުގަނޑުމެން ވިސްނަންޖެހޭ ވަރަށް މުހިއްމު ކަމެއް، ހެޔޮ ރަނގަޅު ހުވަފެން ފެންނަ ފަދައިން އަޅުގަނޑުމެން ހިތްނޭދޭ ނުރަނގަޅު ހުވަފެންތައް މި ފެނޭ. އެހެންވީމަ ނުރަނގަޅު ހުވަފެނެއްގެ ވާހަކަ ޢިލްމުވެރިން ބަޔާން ކުރައްވާ މިއަންނަނީ، އެއްވެސް މީހަކަށް އެ ވާހަކަ ކިޔާނުދޭށޭ. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އިރުޝާދު ދެއްވާފަ މިއަންނަނީ، إذا رأى أحدكم رؤيا يحبها، އެމީހަކު ލޯބިވާ ފަދަ ހިތްއެދޭ ފަދަ ހުވަފެނެއް ފެނިއްޖިއްޔާ، فإنما هي من الله، އެއީ ﷲގެ ޙަޟްރަތުން އައި އެއްޗެއް ކަމުގަ ބަލާށޭ. فليحمد الله عليها، އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަމުގެ މައްޗަށް ﷲއަށް ޙަމްދުކޮށް އެކަމުގަވާ ހެޔޮކަން އެދޭށޭ. وليحدث بها، އަދި ތިބާ އެ ވާހަކަ ދައްކާށޭ ތިބާއަށް ހެޔޮ އެދޭ މީހުން ކައިރީ. وإذا رأى غير ذلك مما يكره، އެއާ ޚިލާފަށް ތިބާ ނުރުހޭ ފަދަ، ހިތް ނޭދޭ ފަދަ ހުވަފެނެއް ފެނިއްޖިއްޔާ، فإنما هي من الشيطان، ދަންނާށޭ އެއީ ޝައިޠާނާގެ ފަރާތުން ފެންނަ އެއްޗެކޭ، އައި އެއްޗެކޭ. فليستعذ من شرها، އެހެންވީމަ އެ ހުވަފެނުގެ ނުބައިކަމުން ރައްކާތެރިކަމަށް އެދޭށޭ. ولا يذكرها لأحد، އަދި އެއްވެސް މީހެއްގެ ކައިރީގަ އެ ހުވަފެނުގެ ވާހަކަ ނުދައްކާށޭ. فإنها لا تضر، އޭރުން އެ ހުވަފެނެއްގެ ގެއްލުމެއް ނުލިބޭނެ. އާދެ، ބައެއްފަހަރަށް ހުވަފެނަކީ އެ މީހުން ކައިރީގަ ބުނީމަ، އެ މީހުން އެ ސިފަކޮށްލާ ގޮތަކަށް އެކަންކަން ވެގެން ދާ އެއްޗެއް. ހެޔޮ ރަނގަޅު ހުވަފެނެއް، ހެޔޮ ރަނގަޅު ހުވަފެނެއް ފެނިއްޖިއްޔާ، ރަނގަޅު ހުވަފެނެއް ފެނިއްޖެ ކަމުގަ ވާނަމަވެސް އަޅުގަނޑުމެން ހެޔޮ އެދޭ ޞާލިޙު ރަނގަޅު މީހެއް ކައިރީގަ ނޫނީ ބުނެގެންނެއް ނުވާނެ. ޞާލިޙު ރަނގަޅު މީހެއް ކައިރީގަ އަހަރެމެން ބުނަންވީ. އެއީ ހެޔޮ ރަނގަޅު ހުވަފެނެއް ވާހަކަ މި ތިމާޔާ މެދުގަ ހަސަދަވެރިވާ މީހެއް ކައިރީގަ ނުބުނުމަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރައްވާ މިއޮތީ. ޔޫސުފް ޢަލައިހިއްސަލާމް އެކަލޭގެފާނަށް ހުވަފެންފުޅު ފެނިވަޑައިގަތީ. قال يا أبت إني رأيت أحد عشر كوكبا والشمس والقمر رأيتهم لي ساجدين. ބައްޕާއޭ، أحد عشر كوكب، 11 ޕްލެނެޓް. أحد عشر كوكبا والشمس والقمر، އިރާ ހަނދާ މި ހުރިހާ އެއްޗެއް އެކަލޭގެފާނަށް ސަޖިދަ ކުރާތީ ފެނުނު ވާހަކަ. ކީކޭތޯ ބައްޕާފުޅު ވިދާޅުވީ ޔަޢުޤޫބުގެފާނު؟ قال يا بني، قال لا تقصص رؤياك، لا تقصص رؤياك على إخوتك فيكيدوا لك كيدا. އެހެންވީމަ ތިބާގެ އަޚުންގަންނާ އެ ވާހަކަ ނުދައްކާށޭ. ކީއްވެގެން؟ އެމީހުން އެ މަކަރު، އެމީހުންގެ އެ ހަސަދަވެރިކަން އަތުވެދާނެ. ލޮބުވެތި އަޚުންނާ އުޚްތުން، އެހެންވީމަ އެ ހެޔޮ ރަނގަޅު ހުވަފެނުގެ ވާހަކަ އަހަރެމެން ދައްކަން ޖެހޭނީ އަހަރެމެން ލޯބިވާ މީހެއް ކައިރީގަ. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަޅުގަނޑުމެންނަށް މި ބަޔާން ކުރައްވަނީ، الرؤيا الحسنة من الله. ހެޔޮ ރަނގަޅު ހުވަފެނަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަޟްރަތުން. فإذا رأى أحدكم ما يحب فلا يحدث به إلا من يحب. ތިބާ އެމީހަކު ދެކެ ލޯބިވާ، އަދި އެމީހަކު ތިބާޔަށްވެސް ހެޔޮ އެދޭ ލޯބިވާ މީހެއް ކައިރީގަ ނޫނީ އެ ހުވަފެނެއްގެ ވާހަކަ ނުދައްކާށޭ. وإذا رأى ما يكره فليتعوذ بالله من شرها. އޭގެ ނުބައިކަމުން ރައްކާތެރިކަމަށް އެދޭށޭ. ومن شر الشيطان، އަދި ޝައިޠާނާގެ ނުބައިކަމުން ވެސް ތިބާ ރައްކާތެރިކަމަށް އެދޭށޭ. وليتفل ثلاثا، އަދި ކުރިން ވެސް ދެންނެވި ފަދައިން އެ ރައްކާތެރިކަމަށް އެދި އެގޮތަށް އެ ކަންތައް ކުރާ، ތަފަލް ކުރާށޭ. އަދި އެގޮތަށް އެ ކުޅު ޖެހުން ނުވަތަ އެ ޢަމަލު އެގޮތަށް ކުރަން ގެންދުން. ولا يحدث بها أحدا، އަދި އެކަލަ ނުރަނގަޅު ހުވަފެނުގެ ވާހަކަ އެއްވެސް މީހެއް ކައިރީގަ ނުދައްކާށޭ. فإنها لن تضره. އޭރުން އޭގެން ސަލާމަތްވެގެންދާނެ. ރައްކާތެރިވާނެ. ގެއްލުމެއް ނުލިބޭނެ. އާދެ، ހުވަފެނަކީ ބައެއްފަހަރަށް އަޅުގަނޑުމެންނަށް ހަމަ އޭގެ ދެކޮޅަށްވެސް ވިސްނިދާނެ އެއްޗެއް، މާނަ ކުރެވިދާނެ އެއްޗެއް. އެ އަޅުގަނޑުމެން އެ މާނަ ކުރި ގޮތަކަށް، ތަޢުބީރު ކުރި ގޮތަކަށް އެކަންކަން އެހެން ވެދާނެ. އެހެން ބައެއް ޢިލްމުވެރިން ވިދާޅުވަނީ ހުވަފެން ތަޢުބީރު ކުރާކަށްވެސް ނުވާނެ. އެހެން އެއީ އެ ތަޢުބީރު ކުރުމަށް ފަހުގަ އެ ހުވަފެނަކީ އެއީ އެގޮތަށް އެ ވެގެން ދާނެ އެއްޗެއް ގޮތުގަ. އެހެންވީމަ ލޮބުވެތި އަޚުން، އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭ އެ ނުބައި ތަޢުބީރެއް، ނުބައި ގޮތަކަށް އެކަން ކުރެވިއްޖިއްޔާ އޭގެ ނުރައްކާތެރިކަން އެބަހުރި. އަޅުގަނޑުގެ ދަރިވަރަކު ކިޔާދިން ވާހަކައެއް މި ހިސާބުން ތިބޭފުޅުންނާ ހިއްސާކޮށްލަދޭނަން. އޭނަ ވަޒީފާ އަދާކުރަމުން ދިޔަ އޮފީސް، އެ އޮފީހުގެ މުވައްޒަފަކަށް މި ފެންނަނީ ހުވަފެނެއް. ތެމިފާ ހުރި ގަނޑުތަކެއް އޭނަ އުކާތަން. އަޅުގަނޑު އެންމެންނަށް ވެސް އެނގޭ ތެމިފަ އޮތް ފޮތެއް، އެ ފޮތުގަ ހުރި ގަނޑުތައް ސަލާމަތުން އުކުމަކީ އެއީ ފަސޭހަ ކަމެއް ނޫން. ވަރަށް ބުރަ ކަމަކަށް ވާނެ. އެ ސަލާމަތުން އެއްލާނު ގަނޑު ނޭއްލޭ ކަމުގަ ވާނަމަ، ގަނޑުތައް ހަލާކުވާނެ. މި ދެގޮތުން ކުރެ ކޮންމެސް އެއްގޮތެއް ހުންނާނެ. އޭނަގެ ހުވަފެނުގެ ވާހަކަ އޭނަގެ ރަޙްމަތްތެރިން ކައިރީގަ މި ދެއްކި. ދެއްކީމަ އޭގެ ތެރެއިން އެކަކު ބުނަނީ ތިޔަ ވާނީ ޙައްޖު ދަތުރަކަށޭ. ޙައްޖު ދަތުރަކަށޭ. އަނެއްކަކު ބުނީ ތިވާނީ މަރެއް. ތީގެން އަންގާދެނީ މަރުގެ ވާހަކަ. ކޮންމެއަކަސް މިދެންނެވި ދަރިވަރު މިބުނީ އުސްތާޛޭ އޭނަޔަށް ތިމަންނަމެންގެ އޮފީހުން ލިބުނު ޙައްޖު ދަތުރުގެ ފުރުޞަތު އޭނަޔަށް ލިބުނޭ. އެއަހަރު އޮފީހުން އެ ފުރުޞަތު ދިން މީހުންގެ ތެރޭގަ އޭނަ ހިމެނިގެން ދިޔައޭ. މާނައަކީ ސަރުކާރުން އެ ކޯޓާ ދިން މީހުންގެ ތެރޭގަ އޭނަ ހިމެނިގެން ދިޔައޭ. އޮފީހުގެ ފަރާތުން އެ ކޯޓާ ދިން މީހުންގެ ތެރޭގަ. ވިސްނާބަލަ، އެތަނުން އެކަކު ތަޢުބީރު ކުރި ގޮތަށް އެ ކަންތައް ވެގެން އެ ދިޔައީ. އުސްތާޛޭ، އޭނަ ފުރުމުގެ ތިން ދުވަސް ކުރިން އޭނަ ނިޔާވެއްޖެ. އަނެއްކަކުވެސް ތަޢުބީރު ކުރި ގޮތަށް އެ ކަންތައް ވެގެން ދިޔައީ. އެމަ ވިސްނާލަމާ ލޮބުވެތި އަޚުން. އެމަ ހުވަފެނެއް ފެނުނީމާ، އެ ހުވަފެނުގެ ވާހަކަ އަޅުގަނޑުމެން ދައްކާ ނުވާނެ. ރަނގަޅު ހުވަފެނެއް ވެއްޖިއްޔާ ވެސް ދައްކަން މިޖެހެނީ ތިބާއަށް ހެޔޮއެދޭ ޞާލިޙު ރަނގަޅު މީހެއް ކައިރީގަ. ނުރަނގަޅު ހުވަފެނެއް ވެއްޖެ އެއްވެސް މީހެއް ކައިރީގަ ނުދައްކާ. އެއްވެސް ކީއްވެ؟ އަނެކުންގެ ހިތުގަ ތިބާޔާ މެދުގަ ނުރަނގަޅު އެއްޗެއް އޮވޭ. އެ ނުބައި ގޮތަކަށް ވިސްނި، އެ ހުވަފެނުގަ ފެންނަ ފަދައިން ތިބާޔާ މެދުގަ ކަން ވެގެން ހިނގާދާނެ. އޭގެ ހެއްކެއް ދެންމެ އަޅުގަނޑު މި ދަންނަވާލީ އެ ހާދިސާ ފުދިގެން ދޭ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މިހެން ބަޔާން ކުރައްވާފަވެސް މިއޮތީ އެ ސަބަބަށްޓަކާ. ބަޔާން ކުރައްވާ މިއޮތީ އެ ވާހަކަ ނުދައްކާށޭ، އޭރުންނޭ އޭގެން ގެއްލުން ނުވާނެ. ވާހަކަ ދައްކާފިއްޔާ މި ޙަދީޘުން އެބަ ދޭހަވޭ އަޅުގަނޑުމެންނަށް އެގޮތަށް އެ ވާހަކަ ދެއްކުމަކީ އެއީ އޭގެ ސަބަބުން ގެއްލުން ވެދާނެ ކަމެއް. އާދެ، ކޮންމެއަކަސް މިދެންނެވި ފަދައިން އަޅުގަނޑުމެން އެ ރައްކާތެރިކަން އަޅުގަނޑުމެން އެދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން އެދެންޖެހޭނެ ހިތް ނޭދޭ ފަދަ ހުވަފެނެއް އަޅުގަނޑުމެން ފެނިއްޖެ ކަމުގަ ވާނަމަ. އާދެ، މިދެންނެވި ފަދައިން އެ ޖުމްލަ ގޮތެއްގަ ހުވަފެންތަކާ މެދުގަ އަޅުގަނޑުމެން ކަންތައް ކުރަން ޖެހޭނެ ގޮތެއް މި ބަޔާން ކޮށްދެވުނީ. އެއާ އެކުވެސް ޞާލިޙު ރަނގަޅު ހުވަފެނެއް ފެނިއްޖެ ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެން ކަންތައް ކުރަން ޖެހޭނެ އަދަބުތަކެއް ވެސް އެބަހުރި. ޢިލްމުވެރިން ބަޔާން ކުރައްވާފަ މިނަނީ އެގޮތުން އެންމެ ފުރަތަމަ ކަމަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށް ޙަމްދު ކުރުން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށް އޭނާ ޙަމްދު ކުރަންވާނެ. އެގޮތުން އަލްޙަމްދުލިއްލާހް ނުވަތަ އަލްޙަމްދުލިއްލާހި ރައްބިލް ޢާލަމީން. އާދެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށް ޙަމްދު ކުރާށޭ. ދެވަނަ ކަމަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން އެ ލިބިގެންދިޔަ އުފާވެރި ކަމެއް ކަމުގަ ވާތީވެ، އެކަމަށް އުފާ ކުރާށޭ. ތިބާ އެކަމަށް އުފާކޮށް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން އެ ހުވަފެނުގަވާ ހެވަށް އެދޭށޭ. ﷲ އަށް ދަންނަވާށޭ. އެ ހެޔޮކަމަށް އެދި ދަންނަވާށޭ. ތިންވަނަ ކަމަކީ، މީސްތަކުންގެ ތެރެއިން ތިބާ ލޯބިވާ މީހެއް ކައިރީގަ މެނުވީ އެ ވާހަކަ ނުދައްކާށޭ. އެމަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަޅުގަނޑުމެންނަށް އެފަދައިން އިރުޝާދު ދެއްވާފަ މިއޮތީ. އެމަ އަޅުގަނޑުމެން މިދެންނެވި ފަދައިން އަޅުގަނޑުމެން ޢަމަލު ކުރަން މިޖެހެނީ. އެމަ އެއީ ހެޔޮ ރަނގަޅު ހުވަފެނެއް ފެނިއްޖެ ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެން ޢަމަލުތައް ބައްޓަން ކުރަން ޖެހޭނެ ގޮތަކީ. ހަމަ އެއާއެކުގަ އަޅުގަނޑުމެންނަށް ފެންނަ ނުރަނގަޅު ހުވަފެންތައް، އެ ފަދަ ހުވަފެނެއް އަޅުގަނޑުމެންނަށް ފެނިއްޖެ ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެން ކަންތައް ކުރަން ޖެހޭނީ ކިހިނަކުންތޯ ވެސް އެބަ އަޅުގަނޑުމެންނަށް ކުރިން ކޮންމެސް ވަރަކަށް ބަޔާން ކުރެވިގެން ހިނގައްޖެ. އެގޮތުން ނުކުތާތަކެއްގެ ގޮތުގަ ފާހަގަކޮށްލާ ކަމުގަ ވާނަމަ، އެންމެ ފުރަތަމަ ކަމަކީ އަޅުގަނޑުމެން ތަފަލު ކުރުން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން ރައްކާތެރިކަމަށް އެދި އިސްތިޢާޛާ ކުރުން. އަދި أعوذ بالله من الشيطان الرجيم ومن هذا الحلم، އެފަދައިން ކިޔަން މިޖެހެނީ. ޝައިޠާނާގެ ކިބައިންނާ މި ހުވަފެނުން، މި ނުބައި ހުވަފެނުން ތިމަން ސަލާމަތްކޮށްދެއްވާ، ރައްކާތެރިކޮށްދެއްވާށޭ. އެހެންވީމަ އަޢޫޛު ކިޔަންވީ. އެއަށްފަހުގަ ތިމާގެ ވާތްފަރާތަށް ތިން ފަހަރު މަތިން ތަފަލް ކުރަންވީ. އެއީ ކުޅު އަންނާނެ ގޮތަށް ކުޑަކޮށް، އެގޮތަށް އެ ކުޅު ޖެހުން ގޮތުގަ ޢިލްމުވެރިން ބަޔާން ކުރައްވާފަ މިއަންނަނީ. އެމަ އަޢޫޛު ކިޔާ ޝައިޠާނާގެ ކިބައިންނާ އެ ހުވަފެނުގެ ނުބައިކަމުން ރައްކާތެރިކަމަށް އެދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ ދަންނަވަންވީ. އެއީ ފުރަތަމަ ކަމަކީ. ދެވަނަ ކަމަކީ ތަފަލް ކުރުން. ވާތްފަރާތަށް ތިން ފަހަރު މަތިން. ތިންވަނަ ކަމަކީ، އެ ހުވަފެން ފެނިގެން މިސާލަކަށް ހޭލެވުނީ، އެހެންވީމަ ނިދަން އެ އޮތް ފަރާތް ބަދަލުކޮށްލަންވީ، އޮތް ގޮތް ބަދަލުކޮށްލަންވީ. އެމަ އެ ކީއްވެގެންތޯ؟ މިސާލަކަށް ބަލަމާ ހިނގާ، ޓޭޕް ރޯލެއް، މިބުނީ ކެސެޓް ރޯލެއް، އަޅުގަނޑުމެން ޕްލޭ ކޮށްލާފަ ހުރި. ސްޓޮޕް ކޮށްލި، ނޫނީ މި އަޅުގަނޑުމެން އެ ޕޯސް ކޮށްލާފި ކަމުގަ ވާނަމަ ހުއްޓޭނެ. ދެން ހަމަ އަނެއްކާވެސް ޕްލޭ ކޮށްލާއިރަށް އެ ކުރިއަށް ދާނެ. އެމަ ހުވަފެން ވެސް އެއްކަލަ ހުވަފެން ފެނިގެން ހޭލެވިދާނެ. ކުއްލިއަކަށް މި ހޭލެވެނީ ޕޯސް ކޮށްލެވުނު. އަނެއްކާވެސް ހަމަ އެއްކަލަ ނިދި ޖެހިލާއިރަށް ޕްލޭ ވެގެން ދާނެ. އެގޮތަށް އޮވެއްޖިއްޔާ އެހެން ބަދަލުކޮށްލަން. މީހާ މި އޮތް ގޮތް ބަދަލުވެލުން. ކަނާތަށް އޮތީ އުޑުތިލައަށް ނޫނިއްޔާ ވާތަށް އެނބުރިލުން ފަދަ ކޮންމެސް ގޮތަކަށް އެ މީހާ އެ އޮތް ގޮތް ނޫން އެހެން ގޮތަކަށް މީހާގެ ހާލަތު ބަދަލުކޮށްލުން އެއީ ވަރަށްވެސް މުހިއްމު ކަމެއް ކަމުގަ ވެގެން މިދަނީ. ހަތަރުވަނަ ކަމަކީ، އެއްވެސް މީހެއްގެ ކައިރީގަ އެ ވާހަކަ ނުދެއްކުން. ކުރިންވެސް އިޝާރާތް ކުރެވިގެން އެ ދިޔައީ. އެއީ އޭގެން އެ ހުވަފެނުގެ ނުވަތަ އެމީހާގެ ފަރާތުން އެ ހުވަފެނާ ބެހޭ ގޮތުން އެއްވެސް ކަހަލަ ގެއްލުމެއް ތިމާޔަށް ނުލިބުމަށްޓަކާ. އެމަ ނުރަނގަޅު ހުވަފެނެއް އަޅުގަނޑުމެންނަށް ފެނިއްޖެ ކަމުގަ ވާނަމަ، އެއްވެސް މީހެއް ކައިރީގަ އަޅުގަނޑުމެން ދައްކާ ނުވާނެ. އެމަ އެ ވާހަކަ ނުދެއްކުން، އެ ވާހަކައިން ދުރުހެލިވުން، އެ ވާހަކައިން ސަލާމަތްވުން އެއީ ވަރަށްވެސް މުހިއްމު ކަމެއް ކަމުގަ ވާނެ. އާދެ، ހަމަ އެއާއެކުގަ އެ ނުރަނގަޅު ހުވަފެނެއް ފެނިއްޖެ މީހާ އޭނަގެ ތަންމަތިން ތެދުވެލަންވީ، ތެދުވެ އޭނަ ވުޟޫ ކުރަންވީ، ވުޟޫކޮށް، ނަމާދުކޮށް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށް ދުޢާ ކުރަންވީ، މި ފެނުނު ނުބައި ހުވަފެނުގެ ނުބައިކަމުންނާ، ޝައިޠާނާގެ އެ ނުބައިކަމުން ރައްކާތެރިކޮށްދެއްވުމަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށް ދުޢާ ދަންނަވަން. އާދެ، ކޮންމެއަކަސް ތަންމަތިން ތެދުވެ، ވުޟޫކޮށް، ނަމާދެއްކޮށް، ދުޢާކޮށް، މި ހުރިހާ ކަންތައްތަކެއް ކޮށްފިކަމުގަ ވާނަމަ، އެމީހަކަށްވެސް އެ ހިތްހަމަޖެހުންތަކެއް ލިބިގެން ދާނެ. އެއްކަލަ ކަންބޮޑުވުމާ، މިދެންނެވި ފަދަ ކަންކަމުން އަޅުގަނޑުމެންނަށް ރައްކާތެރިވެވެން އޮންނާނީ މިދެންނެވި ފަދައިން ކަންތައް ކޮށްގެން. ލޮބުވެތި އަޚުން، މިހާ ހިސާބުން ފާހަގަކޮށްލެވޭ މުހިއްމު ވާހަކައެއް މިއަންނަނީ. ކޮން ކަމެއްބާ؟ މިހާރު މިދެންނެވި ފަދައިން ކަންކަން ކުރީމާ، އޭގެ ހަގީގީ މަންފާ ކުރާނީ ކާކަށްތޯ؟ އާދެ، ނަމާދު އޭގެ ވަގުތުގަ ބަރާބަރަށް އަދާ ކުރާ މީހުންނަށް މިދެންނެވި އަދަބުތަކުގެ ހަގީގީ މަންފާ ކުރާނެ. އެހެން ނޫންކަމުގަ ވާނަމަ، އެ މަންފާ ނުކުރާނެ ކަމުގަ ޢިލްމުވެރިން ބަޔާން ކުރައްވާފަ މިއޮންނަނީ. ސުވާލަކީ، ނުރަނގަޅު ހިތްނޭދޭ ބިރުވެރި ހުވަފެންތަކުން ސަލާމަތް ވާން އަހަރުމެން ކީއްތޯ ކުރާނީ؟ އާދެ، ފުރަތަމަ ކަމަކީ، ނިދަން ބޭނުން ވެއްޖެ ކަމުގަ ވާނަމަ ވުޟޫ ކުރަންވީ. ނިދުމުގެ ކުރިން ވުޟޫ ކުރަންވީ. އަޅުގަނޑުމެން ނިދުމުގެ އަދަބުތަކުގެ ތެރޭގަ މި ވާހަކަތައް ދެއްކީމު. ވުޟޫ ކުރަންވީ، ކަނާތު އަރިއަށް އޮށޯންނަންވީ، އާޔަތުލް ކުރުސި ނިދުމުގެ ކުރިން އެ އާޔަތުލް ކުރުސި ކިޔަވަންވީ. ހަމަ އެއާއެކުގަ ސޫރަތުލް ބަޤަރާގެ އެންމެ ފަހު ދެ އާޔަތް، ސޫރަތުލް ބަޤަރާގެ ފަހުކޮޅުގެ އެ ދެ އާޔަތް، އާމަނައް ރަސޫލު ދަލީލު އަހަރުމެން މި ކިޔާ ފަދައިން އެބައި އަހަރުމެން ފުރިހަމަ ކުރަންވީ. ހަމަ އެއާއެކުގަ މި ދެއަތްތިލަ ގާތްކޮށް، ދެއަތްތިލަ ފުމެލާފަ، އިޚްލާޞް، ފަލަގި، ނާސި މި ތިން ސޫރަތް އަޅުގަނޑުމެން ކިޔަވަންވީ. އަތަށް ފުމެމުން ކިޔަވަންވީ. އެގޮތަށް މުޅި ބޮލުގަޔާ، ގައިގަޔާ، މޫނުގަޔާ މި އެއްކޮށް އަތް ހިންގަންވީ. ނިދުމުގެ އަދަބުތަކު ތެރޭގަސް އަޅުގަނޑުމެން މި ވާހަކަ ދެއްކެވުނު. ކީއްވެގެން؟ ކީއްކުރަން؟ ކޮބާ މަގްސަދު؟ އެއީ އެއްކަލަ ޝައިޠާނާގެ ކިބައިން ސަލާމަތްވެ، ކަންބޮޑުވުންތަކާ، ނުރަނގަޅު ހުވަފެންތަކުން ސަލާމަތްވުމަށްޓަކާ އަހަރުމެން މިކަން ކުރަން މި ޖެހެނީ. އެހެން އިސްލާމް ދީނުގެ މި އަދަބުތައް ކީއްކުރަން ގެނެސްފަ މިއޮތީ؟ އަހަރުމެންގެ މަންފާއަށްޓަކާ. ދިވެއްސަކު އެއްދުވަހު މި ބުނަނީ މި އަދަބުތަކާ، މި ދުޢާތަކާ، ޛިކުރުތަކާ، މިކަންކަމުގެ ވާހަކަ ދެކެވުނު މަޖިލިސެއްގަ ބުނަނީ، ޝޭޚޭ ދެން ތިހުރިހާ އެއްޗެއް ކިޔަން ހަދާގެން ދެން ކިހިނެއްހޭ ތިމަންމެން ދުނި އުޅޭނީ؟ އުޅޭނީ ކިހިނެއް؟ އެހެން ކަމެއް ކުރާނެ ވަގުތެއް ނެތެއްނުހޭ، ހުސް ތިޔެއް ކިޔާކަށް އަހާނުހޭ ވަނީ. ސުބްޙާނަﷲ. މިހެން ބުނަން ހެޔޮވާނެތޯ؟ ބަލަ، ރައްކާތެރިކަމާ ސަލާމަތްތެރިކަމާ އެކުގަ އުޅެގެންނެއް ނޫންތޯ އަޅުގަނޑުމެންނަށް ދެދުނިޔޭގެ ބާއްޖަވެރިކަން ހޯދެން އޮތީ؟ މިކަންކަން ކޮށްގެންނެއް ނޫންތޯ ދެދުނިޔޭގެ ބާއްޖަވެރިކަން އަޅުގަނޑުމެންނަށް ޙާޞިލު ކުރެވެން އޮތީ؟ އެހެން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ދެއްކެވި މަގު އެއީ އަޅުގަނޑުމެންނަކަށް ގޯސް މަގަކަށް ނުވާނެ. އެކަލޭގެފާނުގެ އެ މަގުން ހިނގާގެން މެނުވީ އަހަރުމެންނަށް ސަލާމަތެއް ނެތް. قل إن كنتم تحبون الله فاتبعوني، ﷲ އެންގެވި. ﷲ ދެކެ ލޯބިވާ ބައެއްކަމުގަ އަހަރުމެން ވަންޏާ އަހަރުމެންނަށް އޮތީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ތަބާވުން. ހަމަ އެއާއެކުގަ ދެންވެސް ކިޔުމަށް ވާރިދުވެފައިވާ އެ ދުޢާތައް ކިޔާ، މިސާލަކަށް، باسمك اللهم أموت وأحيا، ނޫނީ اللهم باسمك أموت وأحيا، މިފަދައިން އެ ދުޢާތައް ކުރުމާއެކުގަ، ހަމަ އެއާއެއްކޮށް މި ނިދީގަ މިސާލަކަށް ހޭލެވެނީ، ނިދީގަ ކަންބޮޑުވެ، މިދެންނެވި ފަދައިން ހޭލެވިއްޖިއްޔާ، ކިޔުމަށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އުއްމަތަށް ދަސްކޮށްދެއްވާ މިއޮތީ، أعوذ بكلمات الله التامات من غضبه وشر عباده ومن همزات الشياطين وأن يحضرون. އެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ފުރިހަމަވެގެންވާ ކަލިމަތަކުން ރައްކާތެރިކަމަށް އެދެން ދަންނަވަނީ، ޝައިޠާނާގެ ނުބައިކަމުން ރުޅިވެރި އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ އެ ކޯފާވެވޮޑިގަތުން، ޝައިޠާނާގެ އެ ވަސްވާސްތަކުންނާ އެ އުނދަގޫތަކުން އަޅުގަނޑުމެންނަށް ސަލާމަތްކަމަށް، ރައްކާތެރިކަމަށް އެ އެދެން ޖެހޭކަން އަޅުގަނޑުމެންނަށް އެނގިގެން މިދެނީ. އެހެންވީމަ މި ދުޢާ މިގޮތަށް އަޅުގަނޑުމެން ކިޔުން އެއީ ވަރަށްވެސް މުހިއްމު ކަމެއް ކަމުގަ ވެގެން މިދަނީ. أعوذ بكلمات الله التامات من غضبه وشر عباده ومن همزات الشياطين وأن يحضرون. އާދެ، ލޮބެތި އަޚުންނާ އުޚްތުން، މި އެހެން އަޅުގަނޑުމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށްޓަކާ މިދެންނެވި ފަދައިން އެ އަދަބުތައް ފުރިހަމަޔަށް އަދާކުރާ ބައެއްކަމުގަ ވާންވީ. ކާމިޔާބު ލިބިގެންވާ ބަޔަކަށް އަހަރެމެން ވެގެންދާނީ އޭރުން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އެ ރުހިވޮޑިގަތުން ލިބިގެންވާ ފުރިހަމަ ކާމިޔާބު ލިބޭ ބައެއްކަމުގަ ވުމަށްޓަކާ އަޅުގަނޑުމެން މަސައްކަތް ކުރަންޖެހޭ. އަޅުގަނޑުމެން އެންމެން ވެސް މި ދުނިޔެ ދޫކޮށްދާނެ. ޤިޔާމަތްދުވަހު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ ބާއްޖަވެރިކަން އޮތީ ކާކަށްތޯ؟ يوم لا ينفع مال ولا بنون. ދަރިންނާ މުދަލަކީ އެ ދުވަހަކުން އެއްވެސް މަންފާއެއް ކުރާނެ އެއްޗެއް ނޫން. يوم لا ينفع مال ولا بنون إلا من أتى الله بقلب سليم. އާދެ، ސަލާމަތް ހިތަކާގެން އައި މީހަކަށް މެނުވީ. އެހެންވީމަ އެ ސަލާމަތް ހިތަކާގެން އަޅުގަނޑުމެންނަށް ދެވޭނީ ކިހިނަކުންތޯ؟ އެ ސަލާމަތް ހިތަކާގެން އަޅުގަނޑުމެންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް ދެވޭނީ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަހަރުމެންނަށް އިރުޝާދު ދެއްވި ގޮތަށް އަހަރުމެން ކަންތައް ކޮށް. މަގުފުރެދިގެން ނުވާ ބަޔަކަށް ވެގެންދާނީ އެކަލޭފާނު ދެއްކެވި މަގުގަ އަޅުގަނޑުމެން ފައިތިލަ ސާބިތު ކޮށްގެން. އެކަލޭފާނު އުއްމަތަށް ބަޔާންކޮށްދެއްވި، عليكم بسنتي، ތިޔަބައިމީހުން މައްޗަށް އޮތީ ތިމަންކަލޭފާނު ސުންނަތާ އެއްގޮތަށް ޢަމަލު ކުރުމޭ. އަނެއް ބަސްފުޅެއްގަ ޙަދީޘް ކުރައްވާ ހަމަ، تركت فيكم أمرين، ތިޔަބައިމީހުންގެ ތެރެއަށް ދޭއްޗެއް ދޫކުރެއްވީމޭ. ما إن تمسكتم بهما لن تضلوا أبدا، އެ ދޭއްޗެއްގެ ހިފަހައްޓައިގެން ތިބި ކަމުގަ ވާނަމަ، މަގު ގެއްލިގެން ނުދާނެ ދޭއްޗެކޭ. كتاب الله وسنتي. ﷲ ގެ ފޮތާ ތިމަންކަލޭފާނުގެ ގޮތޭ ސުންނަތޭ. އެހެންވެ ލޮބުވެތި އަޚުންނާ އުޚްތުންނޭވެ. ކުދިކުދި ކަންތައްތައް ކަމުގަ އަޅުގަނޑުމެން ހަދާލާ ދޫކޮށްލެވޭ ވަރު ކަންތައްތަކެއް ނޫން މީކީ. މިކަންކަމުގަ ވެސް މި އަދަބުތައް ދެނެގަނެ މިއާ އެއްގޮތަށް އަޅުގަނޑުމެންގެ ދިރިއުޅުން ބައްޓަންކޮށްފި ކަމުގަ ވާނަމަ، ޝައިޠާނާގެ ކިބައިން ސަލާމަތްވެ ރައްކާތެރިވެ އުފާވެރި ދިރިއުޅުމެއް އަޅުގަނޑުމެންނަށް ލިބިގެން ދާނެ ކަމެއް އެއްވެސް ޝައްކެއް އޮތް ކަމެއް ނޫން. އާދެ، ކޮންމެއަކަސް މި ޕްރޮގްރާމުގެ އާ ބަޔަކާއެކުގަ، މި ސިލްސިލާގެ އާ ޕްރޮގްރާމަކާއެކުގަ އަޅުގަނޑު ބައްދަލުވެލުމުގެ އުއްމީދުގަ މިއަދު ވަކިވެލާނީ. سبحانك اللهم وبحمدك، نشهد أن لا إله إلا أنت، نستغفرك ونتوب إليك. وجزاكم الله خيرا. والسلام عليكم ورحمة الله وبركاته.